డియర్ పేరెంట్స్, మీ పిల్లలకు దగ్గు మందిస్తున్నారా? అయితే భద్రం, బీ కేర్ఫుల్. ఏ దగ్గు మందులో ఏముందో ఎవరికీ తెలియదు. కాఫ్ సిరప్పే అనుకొని లైట్గా తీసుకుంటే ప్రాణాలే పోయే ప్రమాదం ఉంది. దగ్గు మందు ప్రాణాలు తీస్తోంది. ఒక్కరు కాదు, ఇద్దరు కాదు, ఏకంగా 11 మంది చిన్నారులు మరణించడం సంచలనంగా మారింది. దగ్గుమందు సిరప్లతో మధ్యప్రదేశ్, మహారాష్ట్ర రాష్ట్రాల్లో 11 మంది చిన్నారులు మృతి చెందడంతో కేంద్రం అలర్ట్ అయింది. ఈ క్రమంలోనే వారికి ఇచ్చిన దగ్గు సిరప్ నమూనాల్లో ఎలాంటి విష రసాయనాలు లేవని స్పష్టం చేస్తుంది. ఈ మరణాల వెనుక గల కారణాలపై దర్యాప్తు చేస్తోంది. 2 ఏళ్లలోపు పిల్లలకు దగ్గు మందు వాడకూడదని హెచ్చరికలు జారీ చేసింది. అంతేకాకుండా 5 ఏళ్లలోపు చిన్నారులకు దగ్గు సిరప్లు సిఫార్సు చేయకూడదని అన్ని రాష్ట్రాలకు కేంద్రం ఆదేశాలు జారీ చేసింది. దగ్గుమందు తాగిన తర్వాత కిడ్నీలు ఫెయిల్ అయి మధ్యప్రదేశ్లోని చింద్వారా జిల్లాలో దాదాపు 9 మంది ప్రాణాలు కోల్పోయారు. అలాగే రాజస్థాన్లోని సికార్లో దగ్గుమందు తాగడంతో కిడ్నీలు ఫెయిల్ అయి మరణాలు సంభవించినట్లు అధికారులు గుర్తించారు. చనిపోయిన 9 మంది చిన్నారుల్లో 5గురు కోల్డ్ రేప్, 1 నెక్స్ట్రో సిరప్ తాగినట్లు తేల్చారు. దీంతో మధ్యప్రదేశ్, రాజస్థాన్లో దగ్గుమందు సిరప్ విక్రయం, పంపిణీని నిషేధించారు. సిరప్లో డయోథిలిన్ గ్లైకాల్ వంటి విష పదార్థాలు కలవడం వల్లే సిరప్లు కలుషితమై ఉంటాయని ప్రాథమిక రిపోర్టులు సూచిస్తున్నాయి. దగ్గు సిరప్లకు వ్యతిరేకంగా దేశవ్యాప్తంగా ఆందోళనలు తీవ్రత అవుతుండటంతో సిరప్ల విక్రయం, పంపిణీని కేంద్ర ఆరోగ్య శాఖ నిషేధించింది. దేశవ్యాప్తంగా చిన్నారుల మరణాల కలకలం రేపడంతో కేంద్ర ఆరోగ్య మంత్రిత్వ శాఖ కూడా రంగంలోకి దిగింది. 2 ఏళ్లలోపు పిల్లలకు ఎలాంటి దగ్గు, జలుబు మందులను సూచించవద్దని కీలక మార్గదర్శకాలు జారీ చేసింది. ల్యాబ్ నివేదికలు వెలువడేంత వరకు కోల్డ్ రేప్ సిరప్ ఉత్పత్తిని పూర్తిగా నిలిపివేయాలని కంపెనీని ఆదేశించినట్లు అధికారులు తెలిపారు.